హలో ఎవ్రీవన్, వెల్కమ్ టు సహికా వ్లాగ్స్. ఎలా ఉన్నారు అందరూ? మేము చాలా బాగున్నాము. ఈరోజు వచ్చేసి టాపిక్ ఏంటంటే నేను యూఎస్లో వెజల్స్ ఎలా క్లీన్ చేస్తాం మేము అని వచ్చేసి డిష్ వాషర్ అనమాట. నేను డిష్ వాషర్ గురించి మీకు క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను. ఇదే డిష్ వాషర్, చూసేయండి. ముందుగా మనం డిష్ వాషర్ యూస్ చేయాలంటే మనకి డిటర్జెంట్ ప్యాక్స్ కావాలన్నమాట. ఇవే అనమాట. ఇవి మాకు కాస్కోలో దొరుకుతాయి. కాస్కో అనేది ఇక్కడ హోల్సేల్ మార్కెట్, సో అక్కడ తీసుకున్నాము. ఇవి వచ్చేసి డిష్ వాషర్ డిటర్జెంట్ ప్యాక్స్ అనమాట. సో దీన్ని బట్టి మనం యూస్ చేయాలి. ఇవి వచ్చేసి ప్యాక్స్ అనమాట. మీకు చూపిస్తాను నేను ఈ ప్యాక్స్ ఎలా ఉంటాయో. ఈ ప్యాక్స్ వచ్చేసి బల్క్లో ఉంటాయి అన్నమాట. ఒకసారి తీసుకుంటే మనకి చానాళ్ళు వస్తాయి, లైక్ చాలా ఉంటాయి, 115 దాకా ఉంటాయి ఈ ప్యాకెట్స్. ఇవి వచ్చేసి డిష్ వాషర్ నేను ఓన్లీ వీక్లీ వన్సే యూస్ చేస్తాను. లైక్ వీకెండ్స్లో పని ఎక్కువ ఉంటుంది కదా, అప్పుడు యూస్ చేస్తాను. మనకి టైం కూడా సేవ్ అవుతుంది. ఇప్పుడు మీకు ప్యాకెట్స్ చూపిస్తాను. ఇలా స్మాల్ ప్యాకెట్స్ ఉంటాయి అన్నమాట. నేను చెప్పాను కదా 115 దాకా ఇట్లా ఉంటాయి. లిక్విడ్ కూడా యూస్ చేయొచ్చు. సో ఇదే డిష్ వాషర్ అనమాట. ఇది వచ్చేసి జీఈ ఎలక్ట్రిక్ కంపెనీ అనమాట. ఇది మీకు చూపిస్తాను నేను ఎట్లా ఉంటుందో. సో ఇందులో వచ్చేసి మనము సెరామిక్ ఐటమ్స్ లైక్ బౌల్స్, కప్స్ అని పెట్టుకోవచ్చు. స్టీల్ ఐటమ్స్ కూడా పెట్టుకోవచ్చు, లైక్ గ్లాసెస్ లాంటివి, ప్లేట్స్, సెరామిక్ ప్లేట్స్. స్టీల్ ఐటమ్స్ డిష్ వాషర్ సేఫ్ ఉంటాయి కాబట్టి అవి కూడా యూస్ చేయొచ్చు. ఇంకా వచ్చేసి అల్యూమినియం, నాన్ స్టిక్ ఐటమ్స్ యూస్ చేయకూడదు. ఎందుకంటే అల్యూమినియం కానీ నాన్ స్టిక్ కానీ వాటి కోటింగ్ పోతుంది. అల్యూమినియం వచ్చేసి బ్లాక్ అయిపోతే, సో అవి యూస్ చేయకపోవడం మంచిదన్నమాట. ఇప్పుడు నేను చెప్పాను కదా మీకు లిక్విడ్ యూస్ చేయొచ్చు, ప్యాకెట్స్ యూస్ చేయొచ్చు అని. నేను వచ్చేసి ప్యాకెట్స్ యూస్ చేస్తాను అనమాట. నేను మీకు చూపిస్తాను. 2 ఆప్షన్స్ ఉంటాయి అనమాట మనకి, లిక్విడ్ ఇంకా ప్యాకెట్స్ పెట్టేసి దాన్ని క్లోజ్ చేయడమే అనమాట. అట్లా నేను పెడుతున్నాను కదా, అట్లా పెట్టేసి దాన్ని ఇంకా క్లోజ్ చేసేసి స్టార్ట్ చేయడమే అనమాట. ఇప్పుడు నేను స్టార్ట్ చేస్తున్నాను చూడండి. లైక్ మనకి అక్కడ ఆప్షన్స్ ఉంటాయి, హాట్ స్టార్ట్, హెవీ వాష్, నార్మల్ వాష్ అని, ఇంకా లైట్ వాష్ కూడా ఉంటుంది. మనకి ఏంటి రిన్స్ కూడా చేస్తుంది, వామ్ కూడా చేస్తుంది. అట్లా పెట్టేసి లాక్ చేసేసి ఇంకా మనం స్టార్ట్ చేయొచ్చు అనమాట. నేను లాక్ చేస్తున్నాను కదా, అదే విధంగా. ఇదేంటంటే మనకి చాలా ఈజీ అనమాట. మనకి టైం సేవ్ అవుతుంది. ఇంకా మనం లైక్ బిజీగా ఉన్నప్పుడు, ఎక్కువ పని ఉన్నప్పుడు ఇట్లా యూస్ చేసుకోవచ్చు. ఇదివరకు నేను రెగ్యులర్గా యూస్ చేసేదాన్ని హిత చిన్న పాప ఉన్నప్పుడు. ఇప్పుడు తను కొంచెం పెద్దగా అయింది కాబట్టి నేను లైక్ వీక్లీ వన్స్ ఎక్కువ పని ఉన్న రోజు అలా యూస్ చేస్తూ ఉంటాను. మనకి టైం సేవ్ అవుతుంది, కొంచెం మనకి వర్క్ బర్డెన్ కూడా తగ్గుతుంది. ఇంకా ఇక్కడ ఉన్నాను కాబట్టి నాకు ఇది కొంచెం బెస్ట్ ఆప్షన్ లాగా అనిపించింది అనమాట. సో వర్కింగ్ వాళ్ళకి ఇది చాలా బాగుంటుంది, ఒక బెస్ట్ ఆప్షన్ అనమాట. మనం అన్నీ మేనేజ్ చేయలేం కదా కిడ్స్, లైక్ ఇలాగా. సో ఫ్రెండ్స్ కనిపిస్తుంది కదా ఇక్కడ హెవీ వాష్, నార్మల్ వాష్, లైట్ వాష్ అని మనకు కావాల్సిన ఆప్షన్ పెట్టుకోవాలి. ఇప్పుడు నా వెజల్స్ క్లీనింగ్ అయిపోయిందనమాట. నేను ఓపెన్ చేసి మీకు చూపిస్తాను ఎలా క్లీన్ అయిందో. చాలా బాగా క్లీన్ అవుతుంది, నీట్గానే వస్తాయి. నేను వచ్చేసి ఒక హాఫ్ అన్ అవర్ తర్వాత ఓపెన్ చేశాను అనమాట. లైక్ క్లీనింగ్ అయిపోయింది. సో చూడండి ప్లేట్స్ ఎలా ఉన్నాయో, చాలా నీట్గా ఉన్నాయి, షైనింగ్గా కూడా ఉంటాయి. సో ఫ్రెండ్స్, నాకు వచ్చిన కొత్తలో నాకు తెలిసేది కాదనమాట. నాకు వన్ ఆఫ్ ద ఫ్రెండ్ ఉన్నారు, ఆవిడ చెప్పారు ఇలా యూస్ చేయాలని. నేను కూడా చాలా ఎక్సైట్ అయ్యాను, ఎందుకంటే నేను ఇండియా నుండి వచ్చాను కాబట్టి నాకు అంతగా తెలియదు, అక్కడ మనకు వాడకం ఉండదు కాబట్టి. సో ఇటుకు వచ్చాక కొత్తగా అనిపించింది. తర్వాత రాను రాను అలవాటు అయిపోయింది. ఇవి వచ్చేసి గ్రాసరీస్ వచ్చాయన్నమాట ఆ రోజే మాకు. సో ఈ గ్రాసరీస్ 1 బై 1 ఇంకా ఓపెన్ చేద్దాంలే, నేను ఎప్పుడు వీడియో చేయలేదు కదా, సో ఇది కూడా చేద్దాము. నాకు కూడా కొన్ని కొత్తగా అనిపించాయి అన్నమాట. వంకాయ చూసారా ఎలా ఉందో, పెద్దగా ఉంది. సో ఇట్లాగే చూద్దాము, చూసినట్లు ఉంటుంది మీకు కూడా అని చెప్పి నేను ఇంకా వీడియో చేశాను. కోకోనట్ చూపిస్తాను. కోకోనట్ కూడా చాలా పెద్దగా ఉంటుంది. ఫస్ట్ టైం నేను చూసినప్పుడు అయితే చాలా సర్ప్రైజ్గా ఫీల్ అయ్యాను అనమాట. ఏంటి కోకోనట్ ఎంత పెద్దగా ఉంది ఏంటో అనుకున్నాను. ఎందుకంటే అక్కడ చూసినవన్నీ మనకు అన్ని మీడియం సైజు, చిన్నగా కూడా ఉంటాయి కదా. సో నాకు చాలా వింతగా అనిపించింది కోకోనట్.
ఫ్రెండ్స్ ఇవన్నీ వచ్చాయి కదా. బటర్ మిల్క్ చూసారా, మేము బటర్ మిల్క్ తీసుకుంటాము, ఎక్కువ ఫ్రీక్వెంట్గా తీసుకుంటూ ఉంటాము బటర్ మిల్క్, కర్డ్. సో అది వచ్చేసి ఒక క్యాన్లో వస్తుంది అనమాట. మాకు ఈజీగా ఒక 15 to 20 days వస్తుంది. సో ఇవి చిలకడ దుంపలు అనమాట. హితకి పెడదాంలే, కొంచెం హెల్తీగా ఉంటుంది కదా అని ఇవి కూడా తీసుకున్నాము. సో ఇవి వచ్చినప్పుడల్లా చాలా పెద్ద పని ఉంటుంది అనమాట. నాకైతే ఒక 2 days అన్నా పడుతుంది. అవన్నీ క్లీన్ చేయాలి, వాటర్తో వాష్ చేసి ఇంకా ఆరబెట్టాలి, క్లీన్గా తుడవాలి, ఇవన్నీ పని ఉంటుంది కదా. సో చాలానే ఉంటుంది. అంతకుముందు అయితే ఇలా ఉండేది కాదు, క్లీనింగ్ ఏం లేవు కదా, ఇప్పుడు చాలా ఎక్కువైందనమాట. సో ఇవన్నీ కొన్ని హితకి చిప్స్ అని స్నాక్ ఐటమ్స్ కూడా తీసుకున్నాము. అప్పుడప్పుడు ఇంట్లో కూడా చేస్తూనే ఉంటాను, కానీ పిల్లలు ఉన్నప్పుడు ఏదో పెట్టాలి కదా వాళ్ళకి. సో ఇవన్నీ వీట్ ఫ్లోర్ రైస్ బ్యాగ్స్ అనమాట. ఇవి గ్రాసరీస్. సో తర్వాత ఇది అయిపోయిన తర్వాత నేను ఇంకా అవన్నీ ఓపెన్ చేసిన తర్వాత ఇవన్నీ బాగా నీట్గా వాష్ చేసి ఇలా ఆరబెట్టాను అనమాట. సో ఫ్రెండ్స్ ఇది వచ్చేసి గౌకమాలి రెసిపీ అనమాట. ఇది నాకు చాలా ఇష్టమైంది. అవకాడోస్ వచ్చాయి కదా, సో నేను వాటితో చేశాను. ఇంకా హెల్దీ, టేస్టీ అనమాట. లో క్యాలరీస్ కూడా ఉంటాయి మనకి అవకాడోలు, అందరికీ తెలిసిందే కదా అది. సో ఇంకా నేను ఇంకా ఈయన ముగ్గురం బాగా ఎంజాయ్ చేసాము. అది చాలా ఈజీ అండ్ సింపుల్ ప్రాసెస్ అనమాట. చిన్న చిన్నగా ఆనియన్స్ కట్ చేసుకోవాలి, టొమాటో కూడా యూస్ చేయాలి. అదంతా మీకు చూపిస్తాను, ఇది చూసేయండి ఈ వీడియోలో. సో ఫ్రెండ్స్ ఈ రెసిపీ వచ్చేసి మనము టార్టిలా చిప్స్ కానీ లేస్ ఇట్లా వాటితో కూడా తినొచ్చు. మేము వచ్చేసి చపాతీతో తిన్నామన్నమాట. చాలా బాగుంది, నచ్చింది. మీరు కూడా ట్రై చేయండి ఒకసారి.